แล้วก็ลูกสาวข่อยผู้เมือนำแม่ฮะ เพิ่นมาอยู่พี้บ่ โดย ขึ้นลงมาตั้งแต่หลังสงกรานต์ แม่ใหญ่ลงไปบัดเอารถนี่ลงไปนำนั่น เพิ่นลงไปกับเอื้อยกับน้อง เพิ่นเอาสาดลงไป 10 ผืน ก็ได้ข้าวสาดสองสอบมา เอาสาดไปหาแลกข้าว โดย อยู่บ้าน ไปแล้ว เพิ่นอยู่เมืองขาว แล้วบัดนี้หลานได้เห็นแม่ใหญ่แล้วมันเมือแล้วมันบ่อยากลงเดี๋ยวนี้ฮะ ตามสูงเด้ ตามสูง ต่อยเอาดูมือกิน ยังอยู่บ่ กบตัวนี้กบ กบหมักขี้ดาได้น่ะ เบิ่งในโคมไถนะ ไอ้เพิ่นเอามาให้ล้างหัว เออ ล้างไถไว้บ่ โดย โอ้ย เบิ่งเด้อ เบิ่งเด้อ เตะต่อขอนเด้อ ครับ สบายดี สบายดีเนาะ พ่อแม่พี่น้องเบิดสู่ผู้สู่คนเนาะ เพียงเนาะ เบิดสมองสุบอน ว่าสิเป็นพี่น้องทางฝั่งลาวเนาะ ครับ สวัสดีพี่น้องทางฝั่งไทยอีกหนึ่ง พบกับช่องยูทูบของว่าเวียงสายใจเกินร้อยเพียงเนาะ นี่คือเก่าคือเดิมพี่น้องเอ้ย V2 เนาะเพียงเนาะ เพิ่มเติมกับมื้อนี้ก็บ่าวเวียงก็มีเวลาก็มีโอกาสแน่พี่น้องเนาะ ครับ แวะเวียนเข้ามาทางบ้านทางเฮือนของอ้ายหลอน หรือว่าบ่าวหลอนเนาะ ผู้ที่ตาบอดนั่นแหละพี่น้องเนาะ เฮาบ่ได้มาทางนี้แต่โดนแล้วแหละพี่น้อง อยาก 7-8 เดือนแล้วบ่ยักพี่น้อง ที่บ่าวเวียงบ่ได้เข้ามาอัปเดตให้พ่อแม่พี่น้อง FC ได้เบิ่งได้ชมนำกันเนาะเพียงเนาะ ก็มื้อนี้มีโอกาส แล้วก็มีเวลาแน่เนาะพี่น้องเนาะ ก็มาอัปคลิปให้พ่อแม่พี่น้องได้เบิ่งได้ชมนำกัน เป็นจั่งใด อยู่จั่งใด เดี๋ยวนี้พี่น้องเอ้ย ไปหางมหอกงมหอยคือเก่าอยู่บ่เนาะเพียงเนาะ ตั้งแต่ทีมงานเขามาอัน ใส่ผ้ากระจงกระจาดให้เพิ่นนี่แหละพี่น้องเอ้ยเนาะ มุงหลังคงหลังคาให้เพิ่นใหม่เนาะเพียงเนาะ ก็เลยอันนั้นพี่น้องเอ้ย ก็เลยบ่าวเวียงเองก็ยังบ่ได้เข้ามาจักเทื่อเนาะ เออ โอ้ ขี้งัวนี่บ่ได้เอาไปนาบ่ ขี้งัวนี่ สบายดีบ่ โดย สบาย ไปแล้ว ขุดกับลูก โดย สบายดี สบายดี เด้อ จั่งใดอยู่จั่งใดคือเด็กคู่มื้อนี่ บ่ได้พ้อกันโดนนะ โดย ครับ จั่งซี้แหละ งมหอยก็มันบ่ได้เลยก็ ลูกก็พากัน มื้อนี้แหละได้อยู่ แต่เพิ่นปิดเฮียนแล้วก็เพิ่นก็ไปปลูกมันกับแม่ใหญ่นะ หลานเพิ่นปลูกเลย ปิดโรงเรียนบ่เดี๋ยวนี้นะ ปิดแล้ว ปิดเรียบร้อยแล้วบัด โดย อ๋อ มันน้อยนี่แหละ ป.2 ปิด แล้วก็เพิ่นปลูกมันแล้วเพิ่นสั่งไปปลูก ไปกับแม่ใหญ่แล้ว พอติดจักรรถให้แล้วก็ไปกับแม่ใหญ่นี่ เจ้าก็ติดไล่อยู่จักรรถ โดย เออ ให้ลูกไป บัดนี้ลูกขับไป พออยู่ เราขับไล่บ่ ได้ พากับปีนี่แหละได้ เออ เจ้าคือให้ขับแต่น้อยแท้ เอ้า จักสิเฮ็ดแนวใดล่ะ คันเพื่อย่างก็ ระวังนะ คอยให้ใส่เลข 1 เลข 2 กันได้ไป การันตีไปหั่นแหละ ผู้ใหญ่เพิ่นบอกให้การันตีไปทางตัวนี้แล้วมันสบายไปทางไหน ขับแล้วบัดนี้เนาะ โดย หากผู้ติดจักรนี่แม่นเจ้า โดย ไปหาขุดกับน้องแม่ใหญ่ตอนเดือน เอ้า น้องมาแต่ไส แล้วก็ลูกสาวข่อยผู้เมือนำแม่ฮะ เพิ่นมาอยู่พี้บ่ โดย ขึ้นลงมาตั้งแต่หลังสงกรานต์ แม่ใหญ่ลงไปบัดเอารถนี่ลงไปนำนั่น เพิ่นลงไปกับเอื้อยกับน้อง เพิ่นเอาสาดลงไป 10 ผืน ก็ได้ข้าวสาดสองสอบมา เอาสาดไปหาแลกข้าว โดย อยู่บ้าน ไปแล้ว เพิ่นอยู่เมืองขาว แล้วบัดนี้หลานได้เห็นแม่ใหญ่แล้วมันเมือแล้วมันบ่อยากลงเดี๋ยวนี้ฮะ แม่เพิ่นไปเฮ็ดงานอยู่พุ้นแหละเนาะ เฮ็ดงานอยู่ไทยบ่ โดย เดี๋ยวนี้เห็นบ่ โดย แล้วมันบ่ลง แม่โทรนำก็บ่ลง เฮ็ดอันนั้น แม่ไปเฮ็ดงานอยู่ไทยแล้ว หากแต่ว่า อยู่นำป้านำลุง อยู่นำป้านำลุงซื่อ เราเลยบ่อยากเมือ บ่อยากเมือ อ๋อ ของเราก็เกิดอยู่เนาะ เกิดอยู่นี่โดยตรงอยู่แล้วเนาะ โดย เกิดแต่ปี 2016 เดือนธันวาเพิ่นเกิด แม่นบ่จักแนวสิเว้าแล้วบัดนี้ เขาก็ว่าทางนั้นหั่น คันบ่ลงเลยเอางัวไปล่าฮีตเขา เขาว่า เอาแบบไรน่ะ เอาเขาหาว่าลูกข้อยน่ะขึ้นฮีตขึ้นคองนำเพิ่นแล้ว ผู้น้อยฮะ อ๋อ บัดนี้แหละ อยากเอางัวนี่ไปให้เพิ่นกินนะ ลูกนี่ต้องอยู่นำเจ้า โดย เพิ่นทางนั้นหั่นเว้ามาว่า คันอีนางนี่บ่ลงเลยให้เอางัวไปล่าฮีตเขา เขา บัดนี้แม่เราว่าแนวใดซะ แม่ข้อยฮะ บ่ ผู้เป็นเมียเจ้าน่ะ อ้าว เขาก็ให้เมือแล้ว นางน้อยมันว่าบ่เมือเป็นได ข้อยก็บ่เมือ ข้อยสิอยู่นำอีพ่อ อันซั่นนะ แล้วทั้งถามปรึกษาเฒ่าแก่เพิ่นก่อนแหละ ใครใดก็ได้ เอ้า ลูกแนวหลายลูกก็บ่อยากเมือ บัด เนาะ บัดแม่ก็ไปทำงานอยู่ไทย แต่บัดนี้ได้ เพิ่นน่ะอยากกินงัว โดย อยากเอางัวไปเฮ็ดฮีตเพิ่น แม่นแล้ววะ ข้อยก็บ่จัก แต่เฒ่าแก่เพิ่นว่า ฟังเบิ่ง เพิ่นว่า จะพาฟังเบิ่ง เอ้า เอาคำว่านางลาวสิอยู่นำเจ้าเลยกะ คำน้องสิอยู่นำเจ้าเลยกะ จำเป็นแหละ ขอน้องชายแหละ แม่น ของงัวนำเพิ่นนี่แหละ ไปให้เขากินเนี่ย เฮาก็ไล่คนเด้ ไล่ลูกไล่อยู่ มาอยู่นำเฮาเด้ โอ้ย มันก็ดีเด้ ดีแล้วลูก จักปีแล้วลูกเจ้าน่ะ 2016 2016 เดือนธันวา จักปีอะ โอ้ 11 ปีเด้เนาะ บ่ฮอดแล้ววะ ลูกข้อยผู้ใหญ่ก็ 2014 ฮะก็ บ่ 10 ปีนี้ 25 ยังบ่ฮอด 25 11 ปี แม่นบ่ แม่ 2016 2016 แม่นแหละ ผู้ใหญ่เกิด 2014 เออ ใหญ่เติบแล้วซะเนาะ โดย ไปขุดแมงขะโนนไปกับอ้าย ไปกับอ้าย ไปขุดแมงขะโนนเดี๋ยวนี้เนาะ โดย พอได้กิน แม่ใหญ่น่ะออกไปลกหญ้าผักขะแยง ผักขะแยงอยู่ไสอันน่ะ อยู่มงชุมเจ้านำข้อยไปพุ้นแหละ บ่าวเอ้ย อยู่ว่างมหอยพุ้น โดย ไปเอาผักขะแยงมาขายบ่ ไปลกเมี้ยนก่อน ลก เฮาลกหญ้า เฮาปลูกแล้วลก ปลูกผักขะแยง โดย โอ้ ปลูกก็ช่ำคอกงัวถ้ากว้างกว่าอยู่ดอก ช่ำให้หน้าให้น้อยเฮานี่แหละ มัน อัน เอาในมันมาแต่ไส ไปหาเก็บแหละ พยายามมันก็ไปหาซื้อพวกหน้าน้ำคำ อ๋อ ไปเอานั่นน่ะมาขยาย ขยายเอา โดย ว่าน้ำมันบกลงแล้วมันมีน้ำ ขอบอกง่ายๆว่าเฮาเฮ็ดนาผักขะแยงนะ เอามาให้คือเฮาลำนาไปแล้วมันก็แตกออกไปเนาะ โดย แต่มันก็บ่ได้หลาย มันหลายคนปลูกหั้นเด้ เจ้าไป เจ้าสิเห็นดอกสวนทางป่าอ้อยนี่ ปลูกได้แต่เดือนนี้เดือนหน้าแล้วก็น้ำขึ้น เออ อันนี้ท่อในท่อมาแต่ไสซะ ไอ้โดด ของรวม ของรวม 2 ปีเพิ่นมาปะแม่นนี่เลย บ่เห็นเพิ่นเฮ็ดแนวใด ทีแรกเอาเพิ่นสิดึงน้ำสร้างเก่านี่ขึ้นมา ดินมันชุดลงแฮงเลย เดี๋ยวเพิ่น ปลาก่อนบ่ได้ก็ยัง ได้ว่าเพิ่นเอามาปะไว้นี้เนาะ โดยเพราะว่ามันไกลเด้ ไกลตัวนี้ บ่ ข้อยคิดว่าเจ้าสิเอามาเฮ็ดห้องน้ำห้องในอีก คือ บ่ ห้องน้ำคือว่ามีแล้วสิดอก ของแต่ปีกายนี่เจ้ามาก็เห็นอยู่เด้บ่าว ของรวมมันแล้ว บ่ ข้อยบ่ได้เข้ามาแต่หึงนะ โดย ข้อยบ่ได้ มาเบิ่งเลยบ่ โดย โดย เพิ่นมาหาข้อยแล้วพ่อใหญ่เอ้ย คันว่าไปงมหอยก็มันบ่ได้หนึ่งเดี๋ยวนี้นะ สองมื้อไปยังบ่ได้ถง แต่ข่าวฝนตก เออ บ่ โดย มันบ่ค่อยออกบ่ จักแหละ งม ตั้งแต่เดือนนี้ออกมานะ แล้วก็ออกไปไถหุดนา แล้วก็ ไถหุดเลย ไถหุดแล้วสิเตรียมหว่าน เดือนหน้าเพ็งนี่ก็หว่าน ไผเป็นคนไถ หาลูกหลานนั่นแหละ หมอนี่แหละขับออกไปกับพ่อ โอ้ หากไถแล้วเนาะ โดย เตรียมสิหว่านเอาบ่ โดย หว่าน มันบ่มีคนเฮ็ดบ่าว ปีกายนี่ได้จักสอบหว่านปีกายนี่ ปีกายนี่ได้ข้าว 30 บ่มาอำมาอายก็เหลือใส่บ้านใส่เมืองก็เหลือข้าว 19 หรือ 18 ว่ะ บ่ครับ 18 เด้เนาะ เออ เออ แล้วก็แม่ใหญ่เอาสาดลงบ้านหลานชายเพิ่นก็ที่หลานแล่นมานำนี่ก็ แต่ข้าวสารช่องชอบบ่อำมาอายดอกบ่าวเอ้ย ก็เอารถลูกชายเพิ่นนี่แหละ รถลงน้องชายนี่ลง เออ ต่างไปยามในดองเพิ่นพร้อม ไผเป็นคนมันขับพาไปลงใต้ ลูกอาอีแม่ ลูกอาลาวบ่าว ลาวบ่าว เพิ่นนั่นเอาหมกพริกไป อย่าว่าให้หมอน้อยนั่น อย่าพาให้มันขับออกทางได้ ย่านได้ ก็ยังบ่ให้รหัส เวลาไปซื้อข้าวนี่จำเป็นแล้วทาง คอยนะ คอยนะ คอย ให้ระมัดระวังนะ เบิ่งคักแน่เด้อ แล้วพ่อนั่งอยู่ในเทิงรถ พ่อก็บ่เห็นหุงรถมารถไปเนาะ บ่เห็นแล้ว เฮาว่า ย่านเด้ คอยได้ละแนมให้คักๆ บ่มีจังเฮาความทาง ออกไปมื้อหน้าก็เพิ่นแหละพาไปเดี๋ยวนี้ การันตีไปหั่นแหละ โดย เฮ็ดได้จ้ะ เออ การจำเป็นบ่า บัดนี้น่ะอยู่เฮือนบัดนี้นั่นมีกันอยู่กันสี่คน สี่คน โดย ครับ ตั้งแต่เพิ่นมาเข้าผากระจาดหรือว่ามุงหลังคาให้ใหม่นี่ เพิ่นเข้ามาเยี่ยมอยู่บ่ เพิ่นมาเทื่อหนึ่งบ่หรือสองเทื่อนะ เออ บ่าวแฝดน้อยมา บ่ บ่าวเวียง บ่าวอุลิ โดย เจ้าบ่าวเวียงบ่หรือบ่าวแฝดน้อยเจ้า บ่าวเวียง โดย มันก็เรียกหลายเวียกเนาะ แล้วว่า แม่น เข้าเฮือน แม่น ข้อยก็รถตำกันว่าซะ โดย สร้างมัน ครับ ยังหัวอยู่ เฮือนใหญ่ก็เขาช่างเขายิงผิดนี่ได้สองสามฮู แล้วก็อย่ามันแล้ว มันเป็นจุดแหละ เขาโต่งเอาได้ เนาะ โดย ดีกว่าคือตะกี้อยู่ฮะ นี่เห็นไม้เพิ่นเหลือแหละ เพิ่นเหลือเงินให้ข้อยแล้ว ข้อยซื้อเสาไม้นอนนี่แหละ นี่สิต่อคอกงัวออก โอ้ บัดนี้สิเอางัวออกมานอกพี้ บ่แล้วก็แบบว่ามันนั่นยามนั่นแหละ มันฮอมบ่ โดย กับเหลือนี่สิเฮ็ดเสาเถียง เพราะว่าเถียงก็ลมมาไปแหละ โอ้ กับสังกะสีเก่านี่นะ สิไปเฮ็ดเนาะ โดย มันยังบ่มีเลยนะ เมี้ยนจังซี่แหละ ปกเมี้ยน บัดนี้น่ะ ไผมาเฮ็ดให้เจ้าคอกงัว ลูกหลานบ่ น้าบ่าวข้อยแล้ว ลูกเอื้อยลูกน้องหั้นแหละ แบบว่าเพิ่นเห็นข้อยขุดนี่แหละ เพิ่น มึงสิเฮ็ดหยังบอด ว่าสิต่อคอกงัว แล้วแม่ใหญ่ว่าเบิ่งให้มันแหน่ ลาวว่า ลาวว่าเฮ็ดนี่แล้ว ลาวตัดให้บัด เออ เอา เจ้าสิไปอันขุดไปตอกตะปู ไปมุง ไปนั่นนี่แนวใด บ่เห็น บ่แล้ว ขุด เฮาขุดอันนี้เด้ ขุดนี่เนี่ย เฮ็ดกับลูก ขึ้นตอกนี่ ไผตอกซะ ลาวหั้นแหละ เขาน้าบ่าวหั้นแหละ เออ แต่ว่าเจ้านะ บ่แล้ว เฮ็ดบ่ได้แล้ว แต่มันยังบ่ แต่ว่าไม้เดือไม้หยังแหละเพิ่น โดย เจ้าเลยเก็บมาเฮ็ด โดย โอ้ งัวกับมัน ยามฝนเลยไล่เข้าคอกหมดหั้นนะ มันจกหัวจกชวนหมู่เพิ่นนะ ลูกกับผู้หญิงเนาะที่ขึ้นมาอยู่นำนี่เนาะ โดย ผู้หญิง ลูกทั้งเบิดมีจักคนลูกเจ้าน่ะ สองคน สองคนนี่แหละ โดย ขึ้นมาเบิดบัดนี้น่ะบ่มีไผอยู่พุ้นน่ะ บ่มี เออ เด็กน้อยมันบ่ติดอยู่พุ้นเนาะ แม่นๆ โยมแม่ก็บ่อยู่ ให้มันอยู่กับไผ จังว่าเลย เออ บัดนี้แหละ อันทางญาติพี่น้อง ทางอันพ่อเฒ่าแม่เฒ่า ให้ลาฮีตทางนั้นแหละ ให้เจ้าเอาลูกมาอยู่นำ โดยครับ โอ้ มันก็ดีเด้ มันบ่ร้อนเด้ คำว่าเพิ่นเอาให้อะดี ถ้าเฒ่าแก่เพิ่นว่าใดๆ ก็ลูกเจ้ามันอยู่กับเจ้าอยู่แล้ว ถึงเจ้าบ่มีสิทธิ์ เพิ่นว่า ลูก สิทธิ์อยู่กับลูกเจ้า เพิ่นว่า อ๋อ คำว่าลูกอยากเลือกอยู่นำไผนั้น โดย ให้อยู่เนาะ โดย เออ อ๋อ ดี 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 ในบ้านเพิ่นว่าเจ้าอย่าเฝ้ากระตือรือร้น หัด เขามาเอาใส่ฮีตว่านี่ อ๋อ ทางในบ้านมาบ่อยากฟ้าวไปหยัง โดย เออ บัดนี้พวกนั้นมันอ้างอิงฮีต อยาก เรื่องฮีต อยากกินงัว ว่าง่ายๆ ซะ โดย อยากกินงัว เรื่องฮีตเรื่องคอง ฮีตบ้านเขา โดย เพราะเฮาได้เข้าผีเข้าสางเขาแล้ว เพิ่นว่าเขามาหาสักหลักบ้านแหละ หัดเฒ่าแก่เพิ่นว่า เอ้า ลูกเจ้าเกิดอยู่พี้ เพิ่นว่า คันสิลาฮีตนั่น ลาจังได๋ เพิ่นว่า บัดตอนเอาเมือแต่พี้ได้ลาฮีตบ่ ก็จ้ำแต่เมียหั้นแหละ ลงลูกก็บ่ได้จ้ำแล้ว เพิ่นว่า บ่แม่นแนว เพิ่นว่า เนาะ เออ เพราะว่าเด็กน้อยเนาะ โดย เฒ่าแก่เพิ่นว่า เขาเชียร์งัวให้โตกว่าตัวเดียว เพิ่นว่า ครับ ฟังเบิ่ง นะ ฟังไปนะ ลูกมันบ่อยากเมือก็แล้วแต่ใจเด้เนาะ มันอยู่พี้ก็อยู่นำพ่อ เมือพุ้นก็อยู่นำแม่ บัดเขาใหญ่ก็แล้วแต่เขาอยากไป แม่น เด็กน้อยเด้ อันบ้านเมืองเพิ่นก็ว่าซั่นแหละว่า สิเจ้าน่ะพ่อก็แม่น แม่ก็แม่น ว่าสิเจ้าบ่มีสิทธิ์ เพิ่นว่า ลูกเจ้าน่ะตัดสินใจสิอยู่นำไผก็คิดขึ้นกับเขา เพิ่นหั้นนะ อันนี้น่ะบ่ยอมเมือ บ่เมือ ค่าเพิ่นเข้ามาถ่ายนี่มีคนเห็นอยู่บ่ลูกเจ้า ยังบ่ได้เห็นนะ ยังบ่ โดย โดย เออ สิเว้าเก่งกว่าหมออ้ายอยู่ บ่ โดย หมออ้ายเป็นคนบ่ปาก จังหวัด โอ้ย บัดไปหางุมหอยก็ไปเบิดสามนะบัดนี้นะ ไปนำมื้อนั้น พอดีจะไปก็มาหา จักสิแม่นบ่าวบอยเลยไปแล้วมาหา หรือบ่าวอุลี ข่อยนี่แหละเข้ามามื้อนี้ แม่นบ่ เข้ามาได้บ่พอ โพดวันนี้ฝนสิตกแน่ ข่อยก็เลย โดย พอดีออกไป ก็ไปเดี๋ยวนี้บ่ได้หาบหนึ่งเดี๋ยวนี้ ลูกชายแล้วการันตีไป โอ้ ไปบัดนี้แม่นได้ขับรถบัดนี้ โดย ไปแล้วก็มาหาห่ม เฮ็ดห่ม ไปตัดพดไม้แต่โคกไปแล้วมา แล้วก็เฮ็ดห่มใหญ่ เว้าง่ายๆ ก็ ซักให้รถ ลูก คนพร้อม ลูกชายนี่ เว้าง่ายๆ ก็ว่าฮู้จักความแล้ว บัดนี้มันใหญ่แล้วเนาะ โดย แล้วก็ขับรถไถก็ไล่แล้ว แล้วก็ ไล่แล้วก็คอยการันตีเลย ขับรถไถก็ไล่แล้ว แบบว่า เพราะว่าเบาอันนั้นไปหน่อยนึงเนาะ โดย โดย แบบอันลดผ่อนความกังวลไปหน่อยนึงพี่น้องเอ้ย กังวลมองหาบมองอันนั้นหั่นแหละ แม่น แต่กี้บัดอาศัยดึงพ่อหาบ โดย จูงไปหั่นนะพี่น้อง จูงไปพายบัก บัดนี้แล้วฝนตก น้ำเข้า หอยก็งมก็บ่มี สองมื้อต่อถุงก็ยังบ่ได้ หอยจูบหอยเชอรี่ก็ได้ บัดนี้เฮาก็ยากเวียกแน่ ยาก นางน้องสาว ลูกน้องสาวน่ะเพิ่นไถสวนแล้วก็พอดีได้หมอ อ้ายน่ะพาแม่ใหญ่เมือ ผู้น้องอีกก็อยู่กับพ่อ ผูกงัวนึ่งข้าวถ่าอยู่เฮือน เจ้าของงัว เจ้าของรถเพิ่นนี่ยังบ่ได้มาบ่ ยัง จักสิปีใดแล้วยังบ่จัก เพิ่นหาเงินเนาะ โดย ลูกก็สองคน ลาวก็เฮียนอยู่ มัน น้องชายข้อยนี่ แบบว่าลูกเฮียนอยู่ไทยพุ้น โดย จักสิเฮ็ดจั่งใดก็ เว้าง่ายๆ ตั้งแต่ปีนี้ ตั้งแต่เข้าขึ้นเล้า บ่เห็นเพิ่นยืน บ่แม่นประมาทเพิ่นดอก เฮาต้องเข้าใจว่าเพิ่นก็ภาระหลายเนาะ แม่นๆๆ ลูกเข้าโรงเรียนได้ค่าห้องค่ากินเพิ่น ได้ ครอบครัว โดย ชีวิตครอบครัวมันแบบนี้แหละ ถือบาดมันขมังคังหนีบมา ก็บาดมันบ่มีก็บ่มีอะดีเด้ บ่มีแหละ อันนี้เพิ่นโทร ตัวเองโทรไป เพิ่นบ่ได้โทร ข้อยนี่แหละโทรไป สิหยอดข้าวหยอดน้ำนี่มีอยู่บ่ เพิ่นว่าให้ฟังเบิ่งสิ้นเดือนนี่ เพิ่นลูกเพิ่นเปิดเทอมเลยหั่นนี่ซะ ยังไคอยู่ บัดนี้เฮือนซานน่ะ ผ้ากระจงกระจาดเพิ่นก็อ้อมให้ใหม่เบิดเลย โอ้ย ส่ำถืกเลขบ่าวเอ้ย เว้าสาธุ เนาะ หลังคอกหลังคาเพิ่นเปลี่ยนให้ใหม่ เอาแต่มัน คักก็ดี พวกช่างเพิ่นเจาะผิดห้าหกฮูหั่น ใครแน่ก็อย่ามัน มันหัวเป็นแถว เฮาก็ตรงเอาได้หั่น ว่าซั่นจ้ะ บัดเฮามีไว้มื้อหน้าเฮาให้ซื้อ คือเขาว่าหยังก็ ซื้อซิลิโคนมา โดย อุดเอา โดย ซื้อซิลิโคนมาอุดเอา มันนั่นน่ะ ห้องน้ำก็ได้ โอ้ย เฮือนก็ได้ สาธุ แอ้มผ้า มันก็ถือว่า จังว่าบ่าว นั่นแหละ ยกมือสาธุ คันบ่ได้ห้องน้ำเนี่ย พุ้นหั่น หม่องเฮาเคยไป เพิ่นขายแล้ว เขาถางแปลนหมดแล้ว เพิ่นถางเป็นสวนมันหมดแล้ว จักแล้วเพิ่นขายให้คนทั้งทุ่ง เพิ่นซื้อ จักสิเฮ็ดหยัง ถางเป็นไฮ่เป็นนาเขาได้เนาะ โดย จักสิสวนยาง จักสิสวนมัน จักสิไฮ่นาก็ยังบ่จัก แม่ใหญ่อะไปยังเดี๋ยวนี้ จะว่าไปผักขะแยง หลกหญ้าผักขะแยงมัน โอ้ เราบ่ได้ไปหาเห็ด เห็ดบ่ได้ออกบ่หมู่บ้าน ออกมันก็บ่ทันหมู่ดอกลาวหั่น ตาก็บ่เห็นหุงแล้ว ผู้เฒ่าเนาะ บ่าวซื่อโลด ครับ คนตกหั่น สิเว้าความจริง ไปเยื้องอึ่งไปกับลูกชายหั่น แล้วอึ่งหกโต เจ้านะ ไปกับลูกมันแหละ กับหมู่แน่แหละ พาลูกไป โดย เขาเป็นหมู่ลูก บัดนี้ บ้านเมืองเพิ่นเก็บให้กับผู้ละสี่ ผู้ละห้า ก็ 10 ปลายโตพุ้นแหละ เอ้า ไอ้ช่างพากันไปแท้ ตรงค่ำตรงคืน คือว่าบ่เห็นหุงเห็นเฮือง ไปนำหมู่หั้นแหละ ไปกับลูก ไปเป็นหมู่เขา แล้วเขาไปดังไฟในเถียงเขาก็ มันก็จับกับหมู่หั้นแหละ อ๋อ เว้าง่ายๆว่า เจ้าเอารถไถไปบ่ เอารถไถไปจอดอยู่เถียง อ๋อ รถไถไปจอดอยู่เถียง เจ้าดังไฟแล้วเจ้าถ่าอยู่หั่น โดย แต่ลูกก็เยื้องก้านน่ะกลับมา โดย กับหมู่สี่ เดี๋ยวว่าเจ้าก้านก็หยังนะ บ่แล้ว เดี๋ยวว่าไปเป็นหมู่ลูกนะเนาะ ไปเป็นหมู่ลูกนี่แหละ จูงไปนี่ ไปแล้วมันอึ่งฮ้องหลายแล้ว คนมาหลายแล้วก็กะว่าเขาบ่ย้านเลย เขาก็ขึ้นไปส่งอยู่เถียงนา เขาก็ดังไฟถ่า เพราะว่าบ่ง่อยปากหมู่จังว่า เลย ให้ลูกพาไป เนี่ยจังว่า พอได้กินยำหมู่ยำมื้อเช้า ว่าซั่นซะบ่าวเอ้ย หมู่ขายค่ำขายกะยาง เขาพอได้กินว่าซั่น พอได้กินเนาะ โดย เบิดน่ะ ตกมายามนี่เบิดอาชีพแล้วบัดนี้ หอยก็งมบ่ได้แล้วเนาะ บ่ได้ มีแต่ว่ารอไปเลี้ยงงัวเท่านั้น งัวก็เพิ่นประกาศเลยเด้ ฮะ เพิ่นประกาศเลย ประกาศให้ สิให้เลี้ยงนะบ่บัด โดย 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 แต่หมูข้อยก็หมูแม่ใหญ่ๆนะ เพิ่นขายแล้วมันเจ็บขา ขายแล้วบ่ บ่ได้มีหมูบ่บัด ยังหมูน้อยสองโต ซื้อหมูน้อยสองโตมา อ๋อ ก็พอได้ต่อทุนมันเนี่ย ขายแล้วเนาะ ขายกับเขาให้ตะกี้นั่น 6 ล้าน 5 นะ แม่ใหญ่บ่ขาย เพราะว่าย่านมันมา ปล่อยออกแต่สวนนั่น แต่คอกยิกฉุบยิกฉุบ ขาย 3 ล้าน 5 ก็ซื้อหมูนี่ก็สองโตนี่ก็ล้าน 5 แล้ว เวียกบ้านการเมืองจะได้บาดนี่ ดองเลยดอง ขายแต่ว่าไล่หมูมาเลี้ยงแทนเนาะ โดย ยังขายอยู่ ขายแล้วฮู้จักซื้อมาไว้แล้ว คำเฮาบ่ซื้อนี่เบิดได้ซื้อได้เงิน เบิดแล้วบ่าว เออ มาว่าสิมาเยี่ยมมายามอยู่ มื้อนั้นก็ โดย มารถเข้ามาว่าไปงมหอย บัดฝนสิตก อันนี้ก็เลยบ่ได้นำไป มันบ่ได้หนึ่งไปเดี๋ยวนี้ก็ได้ บัดเฮาก็บ่ได้ก็แม่น ช่องมาก็เวียกเฮาก็ไปปลูกมันปลูกหยังนำเพิ่นแล้วก็พอได้แก้ไขค่าปุ๋ยยามปีแล้ว เห็นบ่ เพิ่นซื้อปุ๋ย บัดไปเข้าห้องน้ำห้องหยังนี่จื่อบ่ จื่อกำนี่แหละ ฮะ จื่อกำ กำแบบใดน่ะ เอาเตาะไปตามคอกงัวมันซื่อ เออ ย่างไปบ่ โดย โดย เออ เนาะ งัวจื่อ จังหวัดท่อเนี่ย ผู้ใหญ่เพิ่นว่า อันนี้เถิด ถ้าว่าบักบอดตั้งที่ชนก็ อันใด ท่อนี่แหละ ย่างชนหลายเทื่อแล้วได้ อ๋อ เอานี่ก็เจ้าสิเอาไปนั่นแหละ มันบ่ได้เบาๆ เด้อันนี้ อันนั้นแหละผู้ใหญ่เพิ่นนั่นแหละบอกกับทางบ้านเพิ่น อันนี้เถิด เขาว่าป้านี่หั่นแหละ ตกแล้งปีนี้เพิ่นสิขุดใหม่ หม่องสร้างเก่าหั่นนะ เพิ่นสิขุดขึ้นใหม่เลย สิดึงโตสินะขึ้นมาเพิ่นน่ะ เอาอย่างอื่นมันไกลเนาะ เห็นไหม ไกลแน่นี่ออกไปนี่หัวนี่ เจ้าย่างไป อันแบบต้องทุ่มๆ เท้าไปเอาไม้แล้วต่อไปก่อนดิ อย่ามันตำดิ ตำแล้วมันบาดแล้วนะ โอ้ย ของรวม นั่นแหละ ตอนข่อยมา ข่อยเข้ามาก็แต่ ได้ห้องน้ำแล้วบ่ เดือน 6 ปีที่แล้ว โดย โดย ช่วงข่อยเข้ามา เพิ่นยังช่วงทันได้ดำนาซ้ำนะ โดย มันสิฮอดเดือน ฮอดขวบแล้วนี่ ฮอดปีแล้วนี่ ฮอดขวบแล้วช่วง มาก็ช่วงนี้มะม่วงหมดแล้ว บ่าวเอ้ย ที่ข่อยปิด บ่ หมดแล้วมะม่วงนี่ จะกิน ว่า หวาน ช่วงมัน ไม่หยัง มะม่วงนี่จะได้กินแล้วบ่ ยังบ่ได้กินได ยังอยู่บ่ อยากเบิ่งดู ฮะ ยังอยู่บ่ในกกมัน ส้มแท้ๆ ได้ มันเป็นอะไรคือว่าส้ม สุกก็ส้ม หวานก็ส้ม เอ้า ช่างว่าแท้ จักแม่ใหญ่เอามาแต่ แต่เก่าได้ซะ สายพันธุ์มันอยู่พุ้นนั่นแซ่บแล้วแม่ใหญ่ว่ะ เออ เอามาปลูกอยู่บ้านเฮาว่า สุกก็มันเป็นเส้น เป็นเส้น เป็นใหญ่ขนมไม้นี่ บ่ มะม่วงหยังอะน่ะเบิ่งหั่น ไป มะม่วงหยังอะ เป็นหยังไปทางนี้ ไปทางใด ไปทางนี้ก็ได้ เขาว่าม่วงหน่อไม้ว่าอยู่บ้านเมืองเขาครับ อยู่อันไทยเห็นบ่ โดย เออ หมากยาวๆ นี่เบิ่งดู ตามสูงเด้ ตามสูง ต่อยเอาดูมือกิน ยังอยู่บ่ กกตัวนี้กก กกหมากขี้ดาได้น่ะ เบิ่งในโคมไถได้ ไอ้เพิ่นเอามาให้ล้างหัว เออ ล้างไถไว้บ่ โดย โอ้ย เบิ่งเด้อ เบิ่งเด้อ เตะต่อขอนเด้อ โอ้ยเนาะ ปานนั้นว่าไปก้านอึ่งก้านหยังดอก ข่อยยอมเจ้าได้ข่อยก็ เช้ายืมไปไถสวนมันพุ่น นี่เด้ นี่กกตัวนี้นี่ นี่กกเดียวนั่นแหละมีหมาก เห็นบ่ นั่ง อ๋อ ปิดเอามือกินลุงลองมึงดู สุกกะส้ม ดิบกะส้มติ มะม่วงอีหยัง สุกกะส้ม ดิบกะส้ม ก็สิบ่ส้มปานใดนะ มันเป็นใย ใย อ๋อ เห็นบ่ หมากมันยังมีบ่ มีอยู่ หาบ่หลาย เอาปิดเอา ปิดเอา เอานี่ใหม่ มันสิต่อยไป เด้อ เอ้ย เบิ่งสิซิมเบิ่งลำหมากนี่นะ บ่ซิมหลายดอก ระวังเหยียบตะปูเด้อบ่าว มันนะ อ่ะ หมากหนึ่งก็พอละ เอาแล้ว นะ ไม้นี่ เอาเมือซิมเบิ่งบ้านเฮา บ่ ข่อยยังบ่ได้เมือ ไปทางไม้โต พี่น้อง หมากม่วงอีหยัง น้ำหมากไม้คือลาวเว้าบ่ ส้มบ่ บัดนี้แหละ อันฝากระจาดมันยังนี่เพิ่นให้อ้อมเบิดเลยบัดนี้เนาะ โดย เพิ่นอ้อมใหม่ให้หมดเลย อ้อมใหม่เบิดเลย หัวคันไดนี่มันคือว่ายังได้ไปขึ้นทางนั้นคือเก่า มันบ่ลึงบ่ขึ้นทางนี้ นี่เด้ เอาเมียนเวลาเป็นการเป็นงานนะครับ เปิดทางนี้ นี่เด้ เป็นบุญเป็นศีลเลย แขกคนมา เบิ่งได้โคมไถเด้ ไอ้น้องลูกหลานนั่นแหละ มาแต่บ้านเก่า เราเอาอันสาดลงไปแดกเอาติ โดย เข้า เออ เป็นลูกกับหลานเพิ่น แล้วก็เขาก็มีหมากพริกหมากพายแหล้ว เขาเอาให้เนาะ โดย มาเมือโดยลูกหลานสาวเห็นบัดอยากมาเนาะ มาบัด โอ้ย ลงไปแล้วก็ต้องไปหาเลย หลานเอาเฮือนใกล้กันหั่นนะ แล้วก็ถามมาสิ แม่อันมันน่ะทันได้ไปอันนั้นติ แม่มันทันได้ไปไทยบ่ตอนนั้น ตอนเจ้าอันแม่ใหญ่ลงไปนี่ ไปแล้ว ไปแต่ปีกายนี่ โอ้ มันเฉพาะจังอยากมาได้ซะ โดย แล้วแม่ใหญ่ถามผู้หลาน ถามแม่ใหญ่ ปีกายนี่เจ้าคือบ่ลง โอ้ย มันยาก มาเหมือนเขาโทรนำ บ่เมือ เฮ็ดจั่งใดก็บ่เมือ ก็เลยจำเป็นนะ ต้องอยู่พี้ จนเฒ่ามันใหญ่พุ้นแหละ โดย เลือกเฮ็ดเอาตามมันผู้หลักผู้ใหญ่ในบ้านมันยังเพิ่นเว้าหั้นแหละ ตามลูกหลานอยากเลือกอยู่นำผู้ใด โดย เฮาสิบังคับเด็กน้อยมันก็บ่ได้ บ่ได้แล้ว ถ้าเข้าโรงเรียนอยู่บ่มาอยู่พี้น่ะ มาปิดเฮียนพอดี ผู้น้องบ่ได้เข้าแล้วอยู่ ชินแล้ว ปีหน้าก็ได้เข้าโรงเรียนเนาะ โดย แม่ใหญ่ว่าสิไปฝากน้องเป็ดคือเก่านั่นแหละ สิไปอาจารย์เฮาบ่มีเงินบ่มีคำคือเพิ่น มีแต่ประมาณนี้แหละพี่น้องเอ้ยเนาะ เข้ามาเยี่ยมเบิ่ง มาเยี่ยม เพราะว่ามันบ่มีคนเข้ามาเยี่ยมทางอัน ไอ้รอนเพิ่นเฮิงเติบแล้วเนาะพี่น้องเนาะ โดย โดย ทางเฮาเข้ามาเยี่ยมเบิ่ง ลางเทื่อว่ามีผู้หลักผู้ใหญ่อยากเห็นพี่น้องเอ้ยเนาะ บ่ได้มีไผเข้ามาคอยเฮ็ดคลิปตั้งแต่เพิ่นแอ้มผ้ากระจาดเฮือนให้นี่เนาะ โดย ก็บ่มีผู้ใดเข้ามาเฮ็ดคลิปเพิ่นเลยพี่น้องเอ้ยเนาะ บัดนี้บัดแฮงได้ลูกสาวมาตื่มบัดนี้พี่น้อง ยังบ่เห็นจักเทื่อหรอกลูกสาวเพิ่นก็ได้ ลูกชายน่ะเห็นแล้ว แต่ว่าปีนี้ก็ใหญ่แล้ว ขับรถถอกรถไถ ก็เริ่มขี้ดื้อเฮ็ดแล้ว ให้แต่ว่าให้ระมัดระวัง โดย อย่าประมาทได้รถไถนี่ บ้านเมืองเพิ่นก็ว่าเบิ่งได้บอดเอ้ย บอกได้บอดเอ้ย เพิ่นน่ะ มันยังน้อย ยังน้อยแหละ แกงรถก็พอนี่แหละแกง ระมัดระวังเอาแหละ เออ พี่น้องเอ้ย เรายังสิเอาเงินให้พอได้อันเพิ่นไว้ซื้อขนมให้ลูกเพิ่น มาอยู่นำพ่อ บ่ ให้บ่นะ ใจได้บ่ โดย 20 พัน โดย พอได้ซื้อขนมให้นางน้อย มาบ่พ้อเพิ่นครับ ไปขุดแมงขนุนกับอ้าย ประมาณนี้แหละเนาะ โดย เดินทางต่อก่อนบัดนี้ สบายดี จ้า จ้า สบายดี พี่น้องเนาะ คลิปนี้ก็ประมาณนี้แหละพี่น้องเนาะ ห้องน้ำห้องในอันเฮือนยังเพิ่นก็แอ้มผ้ากระจงกระจาดมันยังเรียบร้อยแล้วบัดนี้ ดีใจนำเพิ่นอยู่พี่น้องเอ้ย คลิปนี้ก็ล่ำลาพ่อแม่พี่น้องไป ผิดพลาดการใดก็ต้องกราบขอโทษขออภัยหลายเนาะ ขอกล่าวคำว่าสบายดี สบายดีเบิดสุขุสุคนเด้อเนาะ